Very honored to be the new representative of the foundation here in Thailand and to have the great honor and the pleasure also to work with you from now on. And I thank you for organizing this event today and for gathering eminent experts and participants. My gratitude goes also to the panelists today. Thank you for sharing your views and for discussing with the participants. And also thank you to the participants for attending this event today and discussing with us. So before the discussion starts, Mr. President invited me to say a few words about today's topic, so I'm very honored and happy to do so. After all, so abroad, like here, we work with our partners, like the IDS, to improve the situation on the grounds regarding all these different issues, depending on the country. But we also have a very important mission in Germany, and that's the topic I wanted to discuss briefly with you today. So what does the Konrad Adenauer Stiftung, we say the CAS, what does the CAS do in Germany? So we are a foundation that was created in 1955. So if you think about it, it's just after the experience of National Socialism in Germany in the 1930s and in the 1940s. So our first mission in Germany is civic education. Our raison d'être since the 1950s is to educate the population on political issues so the citizens can make well-informed choices when they vote and engage politically. So the goal is really to make sure that they won't fall ever again into the trap of fascism and dictatorship. That's the raison d'être, first of all, of the foundation, and to do something. For example, we do what we do also abroad. The historical reasons that I mentioned earlier, every party in Germany represented in the national parliament has its own foundation for analysis and counseling. So, and they also have activities abroad, so maybe you even know them. The Konrad Adenauer Foundation is affiliated with the CDU and working with the CDU politicians to generate ideas and new policies. Maybe you know the Friedrich Ebert Foundation. They work with the Social Democrats. They also have an office here in Thailand. The Heinrich Böll Foundation will work with the Greens, the German Bundestag. And because of this counseling mission that we have vis-à-vis the parties, we are not called only think tanks. In Germany, we are called political foundations. So we are the German political foundations in Germany. And that's a very unique system in Europe and also worldwide. I think I'm not aware of a country with another system similar. It's very specific also to Germany, as I can see from a European perspective, knowing more what's going on in Europe and in the US. The German political parties have a very good access to expertise. They have a lot of staffers in the parliament that are paid by the government, by the taxpayers, to advise them on very specific issues. So for each parliamentary group, you will have staffers working on security issues, trade issues, whatever, and that's very good. Our foundation takes his name, and the party has a clear ideological identity developed all over the years. So in Germany, everybody knows for what, in general, the CDU stands for. For example, it stands for individual freedom, for liberty, for social market economy, for a strong ประเทศสหพันธรัฐสหรัฐเยอรมนีหรือไปถึงของสหภาพEUที่ครับที่เผชิญในเรื่องของการเศรษฐกิจต่างๆหรือการรวมในเรื่องของEUintegrationในของความท้าทายในประเด็นต่างๆจำนวนมากนะครับตลอดจนในเรื่องของบทบาทของพรรคการเมืองถ้าพรรคการเมืองนั้นมีความเข้มแข็งในส่วนของอุดมการณ์นโยบายแล้วการรวมตัวพรรคการเมืองในฐานะเป็นโคลิชันพาร์ทไทยหรือว่าพรรคร่วมต่างๆเนี่ยก็จะไม่มีความแตกแยกในเรื่องต่างๆซึ่งอาจจะสอดคล้องกับ
สถานการณ์ปัจจุบันในบางประเทศอยู่ณขณะนี้นะครับทางนอกจากนี้ทางดร.คาร์โลก็ได้พูดถึงในส่วนของประเด็นเกี่ยวกับการเลือกตั้งและความท้าทายที่จะมาถึงของเยอรมนีในปีหน้านะครับในช่วงเดือนกันยายนปีหน้าอาจจะสอดคล้องกับในหัวข้อนะครับในการเสวนาในลำดับถัดไปที่เราจะเป็นได้เรียนเชิญทางวิทยากรทั้ง4ท่านไว้นะครับในเรื่องหัวข้อเกี่ยวกับความท้าทายในส่วนของนโยบายสาธารณะและก็แนวโน้มต่างๆซึ่งจะประกอบไปด้วยหัวข้อในส่วนของความท้าทายในระดับโลกและระดับภูมิภาคในมุมมองของความสัมพันธ์ระหว่างประเทศซึ่งได้รับเกียรติจากทางดร.บุญเลิศ ว่องพิบูลนะครับและในประเด็นในส่วนของความท้าทายและแนวโน้มในนโยบายสาธารณะในประเทศไทยซึ่งได้รับเกียรติจากทางดร.ประภัสจงสงวนและในส่วนของประเด็นเกี่ยวกับเรื่องของความท้าทายในระดับสมาร์ทซิตี้และการพัฒนาและนโยบายสำหรับภูมิภาคท้องถิ่นอันได้รับเกียรติจากทาง อาจารย์ชนวุฒิชัยรักษานะครับจากมนเรศวรและในส่วนประเด็นของมุมมองของคนรุ่นใหม่ต่อนโยบายสาธารณะในการก่อรูปและของพรรคการเมืองต่างๆโดยคุณพลชาจากเพชรนะครับเพื่อเป็นการไม่เสียเวลาเบื้องต้นผมขอเรียนเชิญทางดร.บุญเลิศ ว่องพิบูลผู้ที่เป็นบรรยายในส่วนของหัวข้อเกี่ยวกับความท้าทายในระดับโลกและภูมิภาคครับขอเรียนเชิญอาจารย์ครับสองมาเนี่ยนะฮะสหรัฐกับประเทศคู่ค้าผู้ชนะสงครามเป็นคนวางระเบียบโลกอันนี้ย้อนประวัติศาสตร์นิดหนึ่งนะฮะรูปทางขวามือรูปแรกคุณจะเห็นนั่นเป็นรูปที่มีชื่อเสียงมากเป็นคอนเฟอเรนซ์ที่ยาลตานะฮะสามคนที่ชนะสงครามโลกครั้งที่สองเป็นคนกำหนดว่าโลกจะเป็นยังไงหลังจากสงครามโลกสงบคนซ้ายมือคือเชอร์ชิลล์นะฮะซึ่งหลังจากสงครามเลิกก็ถูกบวชออกเข้าฝ่ายค้านมาเป็นนายกคนกลางคือรูสเวลล์นะฮะตายก่อนสงครามสงบ2เดือนนะฮะไม่ทันได้เป็นคนตัดสินใจทิ้งระเบิดปรมาณูคนขวาคือสตาลินนะฮะซึ่งอยู่ต่อแล้วก็ฆ่าคนอีกเป็นแสนเป็นล้านในโซเวียตนะฮะเขาตั้งสหประชาชาติแล้วก็มีอย่างที่เราเรียนมาตั้งแต่เด็กมีเซียร์ที่เคาซิลซึ่งคนชนะ5ประเทศเท่านั้นที่มีสิทธิ์ออกเสียงวีโต้นะด้านเศรษฐกิจเขาคุยกันที่เบตเทนบูทนิวแฮมเชียร์นะรูปร่างมีคน2คนเป็นอีโคโนมิสต์เป็นคนตกลงกันนะฮะแต่มีคนเดียวที่ชนะที่ได้เป็นอะไรองค์กรที่แปลกมากในโลกนี้เพราะว่าถ้าต้องโหวตเนี่ย majority ต้อง 85% ทำไมถึง 85% คุณคิดเลขในใจได้เลยเพราะว่าอเมริกาเนี่ยมีสิทธิ์ออกเสียง 17% นะฮะตอนนี้อาจจะเหลือ 16% แล้วเพราะว่าซาอุดีอาระเบียหรือจีนเนี่ยมีเสียงมากขึ้นคืออะไรก็ตามที่อเมริกาไม่เอาด้วยแล้วต้องโหวตเนี่ย IMF ไม่มีทางผ่านนะครับสหรัฐแล้วก็พันธมิตรเป็นคนออกแบบพวกนี้แล้วก็สิ่งเหล่านี้ก็คือสิ่งที่เป็นประโยชน์มากเป็นเวลา70กว่าปีนะฮะมีการเจริญเติบโตทางเศรษฐกิจทั่วโลกนะครับแล้วก็ทุกประเทศจริงๆแล้วก็ได้ประโยชน์เป็นส่วนใหญ่เพราะว่ามีการพัฒนาขึ้นคนจนน้อยลงนะครับหลังสงครามโลกเนี่ยสหรัฐได้ใช้เงินจำนวนหนึ่งช่วยกอบกู้สถานการณ์ในยุโรปและก็ในเอเชียเรียกมาชาลแพลนนะฮะแล้วสหรัฐก็โดมิเนตโลกตลอดมาเป็นเวลา70กว่าปีนะครับสไลด์ต่อไปครับเมื่อหลังสงครามเนี่ยสหรัฐเนี่ย GDP ประมาณ 50% ของโลกเพราะว่ายุโรปเนี่ยพังหมดนะฮะญี่ปุ่นพังไม่มีประเทศไหนที่มีแรงฟื้นตัวทางเศรษฐกิจได้นอกจากสหรัฐจนมาถึงปัจจุบันประมาณอันนี้เป็นตัวเลขปี1819จะเห็นว่าสหรัฐเนี่ย GDP ประมาณเศรษฐกิจของโลกเท่านั้นเองจาก50เหลือประมาณ 23-24% นะฮะขณะที่จีนขึ้นมาเป็นที่2ประมาณ 15-16% จีนได้แซงญี่ปุ่นมาหลายปีแล้วนะฮะเป็นนาประเทศจริงๆเนี่ยแม้ทั้งเรื่องการดูแลเรื่องน้ำซึ่งตอนแรกเนี่ยผมเรื่องสำคัญมากเนี่ยนะถ้าเราเห็นแล้วเนี่ยก็ไม่มีอะไรคืบหน้านะครับมีการใช้เงินจำนวนมหาศาลนะครับหลายร้อยล้านบาทไปกับการขุดลอกคลองนะฮะแล้วก็ไม่มีการวางแผนแท้จริงในเรื่องของการขนส่งนะฮะการคมนาคมขนส่งเนี่ยจะเห็นมีการลงทุนขนาดใหญ่นะครับตลอดเวลาตั้งแต่คุณประยุทธ์เข้ามานะครับมีการขยายเส้นทางรถไฟโดยการสร้างทางขึ้นมาอีกเส้นหนึ่งนะครับที่เราเรียกทางคู่นะครับจริงๆแล้วทางคู่นี่มันเป็นชื่อถ้าฟังชื่อเฉยๆจะเป็นชื่อที่ไม่ค่อยสอดคล้องกับจริงนะเพราะจริงๆมีการสร้างขึ้นมาอีกเส้นหนึ่งเพื่อให้เป็นคู่นะครับนะฮะเพราะในเชิงโครงสร้างแล้วเนี่ยนะมีเส้นเก่าสายคอนนะฮะอันเดียวโดยไม่ผ่านกระบวนการอะไรทั้งสิ้นนะครับแล้วก็เป็นโครงการโคร
ขนส่งมวลชนที่แปลกมากคือทำแค่2กิโลนะครับมาเชื่อมนะแล้วก็มีการไปสนับสนุนทาง BTS นะครับให้มีการขยายสัญญาไปเรื่อยๆโดยไม่มีการผ่านพรบ.นะฮะร่วมทุนไม่มีนะฮะไม่มีการเจรจาเป็นการเลี่ยงไปใช้เรื่องการจ้างให้ BTS เดินรถโดยไม่มีความชัดเจนว่าสัญญาจ้างนี่มันคืออะไรแล้วก็ผลตอบแทนคืออะไรและที่แย่ยิ่งกว่านั้นนะครับในการต่อขยายเส้นทางทุกเส้นทางเนี่ยทำเป็นแบบเป็นชิ้นๆ นะครับใครที่เข้ามาเนี่ยก็คิดค่าโดยสารของตัวเองนะฮะสำหรับแต่ละชิ้นแต่ละชิ้นทำให้วันนี้เนี่ยค่าโดยสารรถไฟฟ้าของประเทศไทยเนี่ยพูดได้เลยว่าแพงที่สุดนะครับในโลกนะฮะแล้วก็ไอ้หลักการของการทำขนส่งมวลชนขึ้นมาเพื่อรับใช้ประชาชนส่วนใหญ่ซึ่งใช้รถเมล์นะครับปกติเนี่ยก็เปลี่ยนไปเนี่ยวันนี้คนที่มีค่าแรงขั้นต่ำเนี่ยหรือได้ค่าแรงขั้นต่ำวันละ300เนี่ยไม่มีทางที่จะได้ใช้รถไฟฟ้าได้เลยนะครับด้วยค่าโดยสารที่เป็นอยู่ปัจจุบันนอกจากนี้นะครับในการพัฒนาของคุณประยุทธ์เนี่ยคุณประยุทธ์ก็ไม่เคยมองถึงเรื่องของการพัฒนาประเทศควบคู่กันไปการพัฒนาระบบควบคู่กันไปเห็นได้จากง่ายๆนะครับการพัฒนาโครงข่ายขนาดใหญ่ขนาดนี้นะครับสิ่งที่ต้องคิดอันแรกคือคิดถึงเรื่องของการเรื่องระบบนะฮะคุณประยุทธ์ไม่เคยทำหรือไม่เคยคิดในเรื่องการที่จะต้องมาพัฒนาเรื่องของการให้มีอะไรฮะการประกอบอย่างน้อยสุดประกอบนะครับเพราะโครงข่ายขนาดนี้เนี่ยท่านสามารถต่อรองกับบริษัทผู้ผลิตรายใดก็ได้ให้มาตั้งโรงงานประกอบในเมืองไทยประกอบรถไฟฟ้านะครับรวมถึงระบบนัดสัญญาณครับระบบจัดเก็บทั้งหลายนะฮะมีการพูดกันแล้วก็เป็นข่าวก็เงียบไปนะครับก็จะมีการทำแต่ว่าวันนี้เนี่ยทำไปมันค่อนข้างจะสายนะครับเพราะว่าถามว่าคุณจะเอารถไฟฟ้าไปลงเส้นไหนอีกล่ะในเมื่อทุกอันก็มีนะฮะคนละยี่ห้อไปหมดแล้วนะครับปริมาณมันไม่มีนะฮะนี่คือโอกาสที่หายไปนะครับและนอกจากนี้นะครับการได้ใช้ประโยชน์ของตัวร่วมก็ไม่มีนะครับรัฐบาลชุดนี้ปล่อยให้มีการทำนะฮะตัวขึ้นมาเป็นอิสระนะครับเบมก็มีของตัวเองนะครับ BTS ก็มีของตัวเองรฟม.เองซึ่งเป็นหน่วยงานรับผิดชอบก็มีของตัวเองเหมือนกันนะฮะต้องการเป็น3ระบบการที่จะรวบรวมข้อมูลนะฮะแล้วเอาตัวนั้นเนี่ยมาใช้ประโยชน์นะครับในเรื่องของภาพเศรษฐกิจในภาพใหญ่เนี่ยก็หายไปนะฮะเพราะฉะนั้นเนี่ยครับจะเห็นได้ว่าหลายอย่างเนี่ยเราเสียโอกาสไปขนาดใหญ่เลยนะครับเนื่องจากการพัฒนาที่คิดแต่เรื่องของกลุ่มคนนะครับคิดแต่เรื่องของกลุ่มคนว่ากลุ่มคนนี้จะต้องได้ประโยชน์ตรงนั้นตรงนี้รวมไปถึงการทำนะฮะรถไฟฟ้าเชื่อมสนามบินนะครับถ้าท่านไปคุยกับทางวิศวกรนะฮะระบบที่ไหนก็ได้นะครับการถ่ายประยุกต์ให้กับผู้รับสัมปทานนะครับแล้ววันนี้ก็เป็นการเร่งรัดให้มีการส่งมอบที่ดินก่อนนะฮะโดยที่ไม่ต้องพูดถึงการทำระบบนะฮะอันนี้ก็คล้ายๆกับพวกเวลนะครับมันก็มี2ประเด็นนะคือว่ามันเป็นการดำเนินการเพื่อให้ทางผู้รับสัมปทานเนี่ยบอกเลิกสัญญาหรือเปล่าเหมือนกับพวกเวลนะฮะเพราะเราก็ทราบดีนะครับวันนี้เศรษฐกิจก็แย่นะฮะแล้วถ้าทำมาจริงๆเนี่ยโอกาสขาดทุนสูงมากนะโครงการนี้นะครับแล้วก็เปลี่ยนไปไม่ได้ถ้าจะมีการยกแล้วฮะทั้ง Airport Link เดิมก็ยกให้ BTS เอ้ยขอโทษให้ทางผู้รับสัมปทานด้วยเนี่ยนะฮะก็ไปผูกสายสีแดงนะฮะภาคขนส่งมวลชนเนี่ยให้กับเอกชนนะฮะแล้วคุณก็มีหน่วยงานที่เป็นผู้กำกับแต่มาที่มันแย่คือว่าหน่วยงานที่เป็นผู้กำกับเนี่ยกำกับแต่สัญญานะฮะหน่วยงานอันนี้เนี่ยรฟม.เนี่ยเดินรถไฟฟ้าไม่เป็นนะฮะเพราะฉะนั้นคำถามว่าถ้าเกิดนะฮะเกิดข้อพิพาทขึ้นมาระหว่าง BTS หรือ B หรือ BEM เนี่ยนะครับถามว่าถ้าเขาหยุดเดินรถไฟฟ้าเนี่ยทำยังไงกรุงเทพจะเป็นอัมพาตทันทีเลยนะครับจะเป็นอัมพาตขนาดใหญ่เลย Smart City นะครับจะเป็นท้องถิ่นจะเป็นเมืองที่ Smart เนี่ยเขาพูดถึงว่าคุณต้องพัฒนาออกไปใน7เรื่องนะครับซึ่งอันนี้ก็สอดคล้องกับแนวคิดของ UNESCO นะครับก็คือเรื่องของSmart Environment นะครับคือมีสิ่งแวดล้อมนะฮะที่คือเป็นเมืองที่คำนึงถึงผลกระทบนะฮะต่อสิ่งแวดล้อมสภาพอากาศสภาพอากาศนะ climate change นะฮะเรื่องของน้ำเรื่องของการจัดการของเสียนะครับแล้วก็อีกอันนึงก็คือถ้าจะเป็น smart city ในแนวคิดของเดป้าก็คือเรื่องของ smart economy นะครับก็แน่นอนก็คือเมืองที่ขับเคลื่อนด้วยเทคโนโลยีดิจิตอลนะครับเพื่อสร้างมูลค่าเพิ่มในเรื่องของเศรษฐกิจแล้วก็การบริหารจัดการทรัพยากรต่างๆนะฮะเช่นมีแนวคิดเรื่องของสมาร์ทฟาร์มเมอร์นะครับเกษตรอัจฉริยะนะครับคือการคิดในเรื่องของการจัดการเรื่องการเกษตรตั้งแต่ต้นน้ำกลางน้ำปลายน้ำ
นะฮะการใช้เทคโนโลยีในการช่วยเรื่องของการจัดการเรื่องการเกษตรจนกระทั่งพูดไปถึงเรื่องของระบบโลจิสติกระบบของการตลาดนะฮะการแปรรูปอะไรต่างๆนะครับอันนี้คือเรื่องของสมาร์ทอีโคโนมีนะครับแล้วก็อีกอันนึงนะฮะที่เป็นคอนเซ็ปต์ของสมาร์ทซิตี้ในแนวคิดของเดปป้าก็คือสมาร์ทเอเนอร์จีนะครับหมายความว่าเมืองที่สามารถบริหารจัดการพลังงานได้อย่างมีประสิทธิภาพสร้างความสมดุลนะฮะในเรื่องของการผลิตและการใช้พลังงานเพื่อเกิดความมั่นคงในเรื่องของพลังงานนะครับแล้วก็ลดการพึ่งพาพลังงานจากระบบเครือข่ายไฟฟ้านะอาจจะพูดถึงเรื่องของพลังงานสะอาดนะครับเช่นการใช้พลังงานแสงอาทิตย์โซลาร์เซลล์อะไรต่างๆซึ่งก็เป็นเทรนด์ของการสมาร์ทเอเนอร์จีในยุคใหม่นะครับอีกอันนึงที่เป็นคอนเซ็ปต์ของเดปป้านะครับก็คือเรื่องของสมาร์ทกัฟเวอร์แนนซ์นะฮะการบริหารจัดการภาครัฐที่ฉลาดที่อัจฉริยะนะครับหมายถึงเมืองที่พัฒนาด้วยระบบการบริการภาครัฐเพื่ออำนวยความสะดวกให้กับประชาชนนะฮะแล้วก็ทำให้ประชาชนเนี่ยเข้าถึงระบบข้อมูลข่าวสารคือนึกถึงคอนเซ็ปต์ของ Good Governance นะครับความโปร่งใสนะครับการมีส่วนร่วมนะครับความสามารถในการตรวจสอบได้พูดถึงประสิทธิภาพประสิทธิผลในการบริหารจัดการเมืองนะครับแล้วก็พูดถึงเรื่องของนวัตกรรมต่างๆที่ใช้ในการมาบริการประชาชนนะครับอีกอันนึงนะฮะที่เป็นคอนเซ็ปต์บทรุ่นใหม่ทุกๆคนได้แต่ก็จะพยายาม add value แล้วก็ใส่ inputที่ constructive ที่สุดเท่าที่จะทำได้นะครับสำหรับผมคิดว่าการร่างนโยบายที่ดีไม่มีซูเปอร์แมนคนไหนในโลกสามารถที่จะนั่งเทียนชีพขึ้นมาได้ฮะทุกอย่างต้องเริ่มจาก inclusiveness ทุกอย่างต้องเริ่มจาก empathy การเห็นอกเห็นใจการรับฟังนะครับผมคิดว่ามันคือคีย์ในการทำนโยบายโดย4องค์ประกอบที่ผมคิดว่าสำคัญอย่างยิ่งต่อการที่จะร่างนโยบายมาให้สำเร็จก็คือผมคิดว่ารัฐบาลหรือพรรคการเมืองควรที่จะสามารถมองทิศทางของโลกเทรนด์ของโลกให้ได้ดีแล้วก็รู้ว่าเมืองไทยควรที่จะไปฟิตอินตรงไหนของ global supply chain หรือตรงไหนของบริบทของทั้งการเมืองแล้วก็การค้าโลก4 component หรือองค์ประกอบที่ผมคิดว่าสำคัญมากต่อการสร้างนโยบายในโดยเฉพาะในยุคนี้ที่เราอยู่กันในช่วงที่ค่อนข้างที่จะน่าสนใจมากๆมีความท้าทายหลายๆอย่างนะครับผมคิดว่าข้อแรกเลยที่ขาดไม่ได้ก็คือเรื่องของ creativity เราคงจะดำเนินมาตรการเดิมๆทางเศรษฐกิจตาม textbook ไม่ได้เพราะว่านี่มันเป็นสภาพที่ไม่เพียงแต่ประเทศไทยแต่ทุกประเทศในโลกก็ไม่เคยเผชิญกับปัญหาทางเศรษฐกิจและการเมืองเช่นนี้มาก่อน creativity เป็นปัจจัยแรกที่สำคัญมากครับอย่างที่สองผมคิดว่าเรื่องของ innovation ก็เป็นเรื่องที่สำคัญเป็นเรื่องที่World Economic Forum ก็ได้ทำการวิจัยว่าเมืองไทยมีการลงทุนในเรื่องของ R&D ในเรื่องของ Innovation น้อยนะครับผมน้อยกว่าเพื่อนบ้านแล้วก็น้อยกว่าหลายๆประเทศในเอเชียแปซิฟิกเพราะฉะนั้น Innovation Led ก็จะเป็น component นึงที่สำคัญในการร่างนโยบายที่ดีนะครับส่วนอีก2ปัจจัยก็คือTheoretical และ Empirical ก็คือหลักฐานเชิงทฤษฎีและหลักฐานเชิงประจักษ์เป็นสิ่งที่สำคัญมากๆครับต่อการร่างนโยบายออกมาประสบการณ์อย่างสำเร็จนะครับผมคิดว่าต้องยึดหลักทฤษฎีงานวิจัยนะครับผมแล้วก็ต้องยึดตัวเลขค่าวัดทางสถิติต่างๆมาทำให้นโยบายนั้นครบถ้วนและก็สมบูรณ์แบบนะครับก็การที่จะพูดถึงนโยบายในบริบทของโลกที่เรากำลังเผชิญอยู่ทุกวันนี้คงหลีกเลี่ยงที่จะไม่พูดถึงเรื่องของโควิดแล้วก็ new normal ไม่ได้ผมคิดว่ากระแสหลายๆอย่างในโลกเนี่ยมันเกิดมาก่อนโควิดเราได้เห็นถึงสภาพ deglobalization ประเทศหลายๆประเทศในโลกเริ่มทั้งทางการเมืองก็มี rise of right politics นะครับเราได้เห็นการเมืองฝั่งขวาหรือ rise of right politics เนี่ยเกิดขึ้นในเกือบจะทุกทวีปในโลกในยุโรปเราจะได้เห็นพรรค Alternative for Germany นะครับผมเราได้เห็นพรรคnational rally ของเลเพนในฝรั่งเศสที่ก็มีนโยบายค่อนข้างที่จะขวาจัดนะครับแล้วก็แม้กระทั่ง Swiss People's Party เป็นพรรคที่ถือเสียงในความสัมพันธ์ระหว่างประเทศเรื่องเศรษฐกิจโลกนะคุณบุญเลิศพูดไปตอนแรกแล้วแล้วก็เรื่องการทำนโยบายมีประเด็นอะไรที่สำคัญบ้างท็อปก็พูดไปค่อนข้าง
เยอะนะครับได้ประเด็นเยอะแสดงว่าคนรุ่นใหม่กำลังเป็นมีศักยภาพมากในการนำทางสำหรับการทำนโยบายนี้ผมเสนอบางประเด็นนะครับซึ่งก็เกี่ยวกันกับที่มีการพูดไปแล้วล่ะว่าพูดในแง่ว่าเรื่องนโยบายยังเป็นเรื่องสำคัญของการเมืองไทยอันนี้สำคัญมีนโยบายบางส่วนที่คนอาจจะชอบอยู่บ้างสำหรับบางพรรคแบบพรรคเล็กพรรคน้อยอันนี้เป็นปรากฏการณ์ที่เกิดขึ้นในการเลือกตั้งครั้งที่แล้วทีนี้หลังจากนั้นเมื่อเป็นอย่างนี้ในการ implement นโยบายหลังจากการเลือกตั้งก็คือเมื่อมีรัฐบาลแล้วมันจะมีลักษณะของการใช้นโยบายต่อเนื่องจากรัฐบาลเดิมค่อนข้างมากไม่ใช่นโยบายของพรรคการเมืองที่เป็นแกนของรัฐบาลแล้วก็นโยบายของพรรคที่มาร่วมก็มีเพียงพรรคละประเด็น2ประเด็นมันไม่มีลักษณะเป็นการนำเสนอนโยบายของพรรคการเมืองต่างๆหรือแม้แต่ของรัฐบาลใหม่มีความต่อเนื่องซะมากกว่าทีนี้พอมาต้องการ strategy ใหม่แล้วพรรคการเมืองก็ยังไม่ได้แข่งกันที่จะเสนอนโยบายนี้อาจจะเป็นเพราะว่ายังจะต้องรอเลือกตั้งทีเสนอกันทีหรือเปล่าก็ไม่ทราบนะแต่ว่ามันจะยังไม่มีการนำเสนอนโยบายในลักษณะที่มันเป็น strategy มาแข่งกันหรือความจริงก็ไม่ใช่ต้องการเห็นการแข่งกันแต่ว่ามีนโยบายที่ทำให้เห็นว่ามันจะแก้ปัญหาประเทศได้ในตรงนี้ก็เป็นสภาพที่มันเกิดขึ้นแต่ผมยังคิดว่าเนื่องจากมันประเทศไทยผ่านสภาพที่มีการแข่งขันการทางนโยบายมาก่อนแล้วและประเทศก็อยู่ในภาวะที่ต้องการนโยบายต้องการยุทธศาสตร์นั้นเรื่องการจะฟอร์มูลเลตนโยบายให้มันตรงกับปัญหามันยังมีความจำเป็นยังจะถ้าคิดในแง่ประเทศก็จำเป็นว่าต้องมียุทธศาสตร์มีนโยบายคิดในแง่พรรคการเมืองการแข่งขันกันของพรรคการเมืองก็ยังจะมีความจำเป็นมากทีนี้ความยากของมันบางท่านพูดไปแล้วนะความยากของมันเนี่ยคือประเทศไทยซึ่งพึ่งการส่งออกและต่อมามาพึ่งการท่องเที่ยวจากต่างประเทศมากก่อนหน้านั้นเราเคยพูดเรื่องมีความพยายามพูดเรื่อง dual track economy พูดเรื่องต้องพึ่ง domestic economy มากๆแต่สภาพความเป็นจริงมันก็กลายเป็นพึ่งเศรษฐกิจต่างประเทศนะมากยิ่งขึ้นด้วยซ้ำถ้าพูดถึง5 ปีถึง10ปีหลัง5ถึง10ปีหลังเนี่ยที่การท่องเที่ยวมีนักท่องเที่ยวจากต่างประเทศจำนวน 30-40 ล้านเข้ามามันก็เท่ากับว่าไอ้ที่พยายามจะเปลี่ยนพยายามให้น้ำหนักเศรษฐกิจภายในประเทศมันก็ไม่ได้เกิดขึ้นจริงแต่ว่าพอมา